나는 겨울을 정말 좋아합니다. 러시아의 겨울은 정말 춥습니다. 하지만 저는 시비리아에서 태어나기 때문에 추운 겨울을 좋아합니다. 겨울에 자연은 정말 아름답습니다. 눈이 맑습니다. 밤은 뚜명합니다. 그리고 크리스마스하고 새해는 겨울에 있습니다. 저는 일년세기철 좋은 밤을 가장 좋아합니다. 봄이 경립고 참 아름다운 계절이기 덕분입니다. 땅은 푸르른 빛처럼 돋비며 새벽과 새싹이 도단합니다. 공기는 맑고 태양은 밝게 빛납니다. 기쁨으로 가득 찬 날들이 아주 따뜻합니다. 우리나라가 봄에 하는 아주 아름다운 명출력이 하나 있습니다. 나우레즈입니다. 나우레즈는 봄의 시작을 알림며 새삼을 잃습니다. 나도 카삭스탄에서 태어났습니다. 하지만 지금은 여름이에요. 카삭스탄의 여름은 덥습니다. 그러나 우리 산에는 신선한 공기가 있습니다. 보아 다른 색상과 교재 있습니다. 사람들은 너무 행복합니다. 아이들도 너무 행복합니다. 학교 반학주요 여름 반학입니다. 사람들은 휴식을 취합니다. 자연은 너무 아름답습니다. 제가 가을은 좋아하는 교절 중에서 하나입니다. 날씨가 따뜻해서 밖에 나가서 길어 좋습니다. 오즈베키스탄에 다이안의 이번 교절에 다양한 과일과 채소들은 자주 있습니다. 명절에 가득 차 있어서 좋아합니다. 그런데 과일은 공부시간에서 학생들은 열심히 공부합니다. 명절에 가득 차선의 교절에 가득 차선의 교절입니다.